Россия стоит на грани катастрофы. Если сегодня не отрегулировать эти винтики, то самолет рассыпется в воздухе. 玉成称普利格金在兵变前两个月的采访中不避讳痛批俄国军方无能，更用飞机解体作为比喻，似乎预言自己结局。谈话中更誓言，就算被杀，他也绝不说谎。短短40秒的影片掀起热议，除了意外预言自己结局，从访谈到。 результатам личности всех 10 погибших установлены. Они соответствуют списку, заявленному в полетном листе. 俄罗斯调查委员会证实，透过 DNA 检验确认，普里戈金已经身亡。而在私人飞机上的十人，包括协助创建瓦格纳的乌特金以及指挥官等，都是普里戈金其左右手。外界揣测，普丁想出境眼中钉，因此下令飞机被失事。尽管克工否认，但阴谋论甚嚣尘上。Like it fitted for, you know, Putin's narrative, like, but we can't forgive traitors. You know, when you work as an investigative reporter in Russia, you are always careful. 俄国女记者公开自己同事曾因报道对俄国不利的消息惨遭谋杀，自己进而成为攻击目标。在中毒当下，双颊手指肿胀，甚至得拔下戒指。其实，普丁利用下毒铲除疫情的事件频传，乌国议员也曾在战事谈判中出现中毒症状。而在战火上，为了取得胜利，双方持续交火。 公寓被炸出大洞，俄罗斯国防部今天点出，在接壤乌国的布扬斯克州以及库斯克州击落两架无人机，但未指出是否有人伤亡。而乌克兰当局同天指出，俄国军队凌晨发动攻击，向乌克兰北部、中部地区发射飞弹，其中在基辅传出有坠落飞弹碎片，导致两人受伤。双方战火你来我往，似乎看不见停火尽头。记者综合报道。